군침 돌아. 와, 이 군침이 돌아요. 근데 맵긴 맵다. 근데 맛있다. 되게 맛있네. 국물. 맛있다. 와, 이게 먹다 보니까 매움이 계속 느껴지고 이 더 핫 열라면은 고추 맛이 확실히 나기 때문에 이런 맛을 좋아하시는 분들이 굉장히 많이 찾을 것 같아요. 그 강릉에 가면 짬뽕 순두부라는 음식이 있는데 어, 그 굳이 강릉에 안 가도 되겠는데? 라면을 먹으면서 이렇게 땀을 흘린 적이 정말 오랜만인 것 같아요. 짜장면집 가면은 고춧가루 넣어서 드시는 분들, 그것처럼 약간 고춧가루의 향을 좀 더 느끼시고 싶으신 분들은 더 핫 열라면을 드시면 되실 것 같고, 칼칼한 국물을 좀 먹고 싶으시면 더한 열라면. 근데 이 국물이 진짜 맛있어요. 국물이 진짜 맛있다. 진짜 맛있다. 네.